여기는 쟁반산호라고 크네 산호가 주로 크네 흑산호가 이렇게 생겼네요 예술 작품같네 산호가 이렇게 생겼어 큰 삿갓산호 도새치 새치 제가 막 이렇게 외국 영화에서는 새치가 배위로 날아다간거 같은데 뼈쩡한게 칼내치럼 송곳처럼 무섭네요 살아있다면 엄청 환도 상어 상어고 공기가 살아서 만약에 바닷속에서 본다면 엄청 끔찍하겠다 공기가 살아서 만약에 바닷속에서 본다면 엄청 끔찍하겠다 이거 이빨 상어 이빨이에요 상어 이빨 이야 리얼하네 상어 이빨 네 рь